爆头。最近有点瘦。大的面包蟹，看看，哦，好香，想吃了啊！来个双击哦。过瘾。咱也不敢问哈，咱也不认识。有点腥。来个一口焖啊！如果焖得下，咱老铁的双击就给一个哦。全是黄。
吃的，来个双鸡肉。再来一个，来个龙虾。熟了啊！大鲍鱼，好香！看到，大鱿鱼。下面看到，是，哇！大墨鱼，看看够不够大？哇！比较硬。想吃的，我要双鸡肉。老虎蟹。
脆的还剩。